الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ونبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ ވާހަކަދެއްކުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރައްވާފައިވާ ސައްޔާޙުން ދިވެހިން ސިފަކުރަނީ ވަރަށް ވެސް އެއްބައިވަންތަ، ރިވެތި އަޚްލާގުގެ ވެރި، އަޅުވެރި، ދީންވެރި ބައެއްގެ ގޮތުގަ. އާދެ، ދިވެހިންނަކީ ރީތި އާދަކާދަ ދައްކައިދިނުމުގަ، މުޅި ދުނިޔެއަށް ދައްކައިދިނުމުގަ ލާމަސީލު މިސާލެއް. ވީމާ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ގަސްތުކޮށްފައިވާ ސުރުޚީއަކީ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ. ވިސްނަވާލައްވާ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ތިމާޔަށްވުރެން ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރާ ބައެއް. ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ މަންމަޔަށާ ބައްޕަޔަށް އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ރިވެތި ބަހުރުވައިން. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް މުޚާޠަބު ކުރަނީ ކަލޭ ކިޔައިގެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަޔަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ ނުހަނު ޤަދަރާ އިޙްތިރާމާ ލޯތްބާ އެކީގަ. ބައްލަވާލައްވާ، އަޅުގަނޑުމެންގެ މަންމަ ދެ ނަމާދު ދޭތެރޭގަ ނަމާދަށް ދާށޭ ބުނީމަ، ޤުރުއާން ކިޔަވާށޭ ބުނީމަ، އެ ހުރިހާ ކަމެއް ބަހައްޓާފަ އެކަން ކުރަން ދޭ. ބައްޕަޔާ އެއްކޮށް މަހަށް ދާށޭ ބުނީމަ، މަހަށް ދަން. އަޅުގަނޑުމެންނަށް މިކަމުން އެބަ އަންގަވައިދޭ ދިވެހިންގެ ރީތި އާދަކާދަޔާ ސިފަތައް. އާދެ، ދިވެހިންނަކީ ތިމާޔަށް ވުރެން ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރާ، މަންމަޔާ ބައްޕަޔަށް އާއިލާ މީހުންނަށް އިޙްތިރާމް ކުރާ ބަޔަކަށްވާތީ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ހުރި ރިވެތި ސިފަތައް އާދަކާދަ އެބަ ފެނޭ. އާދެ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ އެދުރުންނަށާ މުދައްރިސުންނަށް ނުހަނު އިޙްތިރާމް ކުރާ ބައެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެދުރުންނަށާ މުދައްރިސުންނަށް ވަނީ ވަރަށް ވެސް މަތިވެރި ލަޤަބެއް ދެއްވާފަ. ދެވަނަ މަންމައެއްގެ ލަޤަބު ދެއްވާފަ. މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ދިވެހިންގެ ރީތި އާދަކާދަ. ބައްލަވާލައްވާ، އަޅުގަނޑުމެންގެ މުދައްރިސުން ކިތަންމެ ނުރުހޭ ގޮތަކަށް އެއްޗެއް ބުންޏަސް، އެކަމާ މެދު ދެރަވެ ރުޅިއައިސް މޫނު ހަދާފަކާއެއް ނުހުރޭ. އެއްވެސް ދެކޮޅު ހެދުމެއް ނެތި މުދައްރިސް ބުނާ ކަމެއް ކުރޭ. މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އަންގަވައިދޭ ދިވެހިންގެ ރީތި އާދަތައް. އާދެ، ދިވެހިންނަކީ އެދުރުންނަށާ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރާ ބަޔަކަށްވީތީ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ރީތި އާދަކާދަ އެބަ އެނގޭ. އާދެ، ކަމުއޮށިގެންވާ މީހުންނަކީ އަޅުގަނޑުމެންނަށް ވުރެން ބޮޑެތި، އާދެ، އަޅުގަނޑުމެންނަށް ވުރެން ބޮޑު އިޙްތިރާމް ލިބޭ، އާދެ، ތަޖުރިބާކާރު ބޭފުޅުން. އިހުޒަމާނަށް ބަލާލާއިރުގަ ކުޑަކަތީބުންނާ، ކަތީބުންނާ، ފަނޑިޔާރުން، މިޒަމާނަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ ބޮޑެތި މުއައްސަސާތަކުގެ ވެރިން. އަޅުގަނޑުމެން ދިވެހިންނަކީ މިފަދަ މީހުންނަށް އިޙްތިރާމް ކުރާ ބައެއް. ބައްލަވާލައްވާ، މަގުމަތީގަ މަގު ހުރަސްކުރަން ދާއިރުގަ އެފަދަ މީހެއް ފެނިއްޖެޔާމުން އެއްފަރާތަކަށް ޖެހިލާފަ އަޅުގަނޑުމެން އިޙްތިރާމާ ޤަދަރާ އެއްކޮށް ހަމަޖެހިލައިގެން ހުންނަން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ ދިވެހިންގެ ރީތި އާދަކާދަ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހިންނަކީ ކަމުއޮށިގެންވާ މީހުންނަށް ނުހަނު އިޙްތިރާމާ ޤަދަރު ކުރާ ބައެއްކަމުގައިވީތީ ދިވެހިންގެ ރީތި އާދަކާދަ އެބަ ފެނޭ. އާދެ، އިސްރަށްވެހިންނަކީ ކޮންމެ ރަށެއްގަވެސް އެރަށުގެ ތަޖުރިބާކާރު ބޭފުޅުން. އަޅުގަނޑުމެން ދިވެހިންނަކީ އިސްރަށްވެހިންނަށް އިޙްތިރާމު ކުރާ ބައެއް. ބައްލަވާލައްވާ، އަތިރިއަށް ގޮއްސިޔާމުން، އަތިރިމައްޗަށް ގޮއްސިޔާމުން އިސްރަށްވެއްސެއް ފެނިއްޖެޔާމުން އަޅުގަނޑުމެން އެ އިސްރަށްވެހި ކައިރިއަށް ގޮއްސަ ސަލާން ގަލާންކޮށް އެ އިސްރަށްވެއްސާ ވާހަކަ ދައްކާ މުޚާޠަބު ކުރޭ. ބައްލަވާލައްވާ، އަޅުގަނޑުމެން އެ އިސްރަށްވެހީގެ ތަޖުރިބާތަކާ ފިލާވަޅުތައް ނަގަން، ހިތަށް ނަގަން، އަހަން، އަޅުގަނޑުމެންނަކީ އިސްރަށްވެހިންނަށް ކަމޭ ހިތާ ބައެއް. މިކަމުން އަޅުގަނޑުމެންނަށް އަންގަވައިދެނީ ދިވެހިންގެ ރީތި އާދަކާދަ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހިންނަކީ ދިވެހިންކަމާ، ދިވެހިންގެ ގޮތް އެބަ ހުރިކަމާ، ދިވެހިންގެ އުޅުމާ ގުޅުމުގަ ހުރި އާދަކާދަ އެނގިއްޖެޔޭ. އަޅުގަނޑުގެ ދުޢާއަކީ ކޮންމެ ދިވެއްސަކީ ވެސް އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މިފަދަ އާދަތަކުން އިބުރަތް ނަގައިގެން އެފަދަ އާދަތައް އަށަގަންނަ މަސައްކަތް ކުރާނެ ދަރިއެއް ކަމުގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.